디디. 아우 오늘 날씨 좀 춥다. 라고 하면 안 되겠지? 여름 동안은 이제 춥다 덥다 금지. 공감을 못 받음으로 공감을 못 받음으로 오늘 최고 더운데 저 긴팔 입고 있어요. 덥다라고 해도 공감받는데 아우 덥다. 오늘 너무 덥지 않아요? 진짜 오늘 더워서 죽을 뻔. 진짜 와 진짜 오늘 더워가지고 정말 땀이 뻘뻘 나가지고 정말 저 반팔에다가 반바지 입고 잤다니까요. 에어컨 없으면 잠을 못 자. 이렇게 하면 되나요? 이렇게 하면 여러분들에게 공감될 수 있나요? 바로 리얼 크크 올라오는 거 봐. 바로 물음표 아닌 것 좀 봐. 죄송해요 제가 재채기. 안 나온다. 나온다. 아니 안 나온다. 아니 나 나온다. 아니 안 나온다. 죄송합니다. 그쵸. 진짜 더웠어요. 요즘 에어컨 맞아요. 진짜 에어컨 없으면 못 살아요. 진짜. 진짜 여러분 진짜 저는요. 막 저녁에 막 그 뭐 장판 이딴 거 다 갖다 치우고 그냥 에어컨 틀고 선풍기 틀고 자니까 훨씬 시원해서 살만하더라고요. 어때? 어때 좀 공감돼? 어때 좀 공감돼?